ဒီဘက်ဟိုစတယ်လေးရတော့၃ရက်နေ့မှာ၉ရက်နေ့အထိဒီဒီဇင်ဘာအတွက်ပေါ့နော်တပတ်စာဟိုစတယ်လေးပဲဖြစ်ပါတယ်ပထမဦးဆုံးတနင်္ဂနွေသားသမီးချင်းမေဆွေများကနေပြီးတော့စတဲ့ပြီးအလုပ်ကင်ကနေဟောပြောပေးပါပဲဖြစ်ပါတယ်ရှင်တနင်္ဂနွေသားသမီးချင်းမေဆွေများစီးပွားရေးနဲ့အလုပ်ကင်ပေါ့နော်စီးပွားရေးနဲ့ပတ်သက်ပြီးတော့ကိုယ်ပိုင်လုပ်ငန်းလုပ်ကင်နေတဲ့ချင်းမေဆွေတွေကတော့ဒီဒီဘက်မှာအလုပ်နဲ့ပတ်သက်ပြီးတော့အင်မတန်နှောင့်နှေးနေတာစိတ်ရှုပ်ထွေးနေရတာအလုပ်ကိုရှေ့တူးရမလို့လို့နောက်ဆုံးရမလို့လို့အခက်တွေ့နေရတာမျိုးလေးကျင်းဝတ်တပါးဒီနောက်ကိုဝန်ထမ်းလုပ်နေတဲ့သူတွေလက္ခဏာလုပ်နေတဲ့သူတွေဒီလိုချင်းမိတ်ဆွေတွေတနင်္ဂနွေသားသမီးတွေကြတော့အောက်လက်ငယ်သားတွေနဲ့ပတ်သက်ပြီးတော့ပူဆွေးမှုပူပန်မှုတောကရောက်စရာလေးတွေလည်းကျင်းဝတ်တပါးဒီမိမိတန်ဖိုးထားတဲ့အရာမိမိတန်ဖိုးထားတဲ့အရာကတ်ဓမိတ်ကိုကြည့်လိုက်တဲ့အခါမှာတန်ဖိုးထားတဲ့အရာလေးတွေလက်လွတ်သွားတာဒါမှမဟုတ်လေဆုံးရှုံးစီတာဒီလိုကြောင့်တရားလေးကျင်းဝတ်တတ်ပါတယ်။ဒါကြောင့်မိမိတန်ဖိုးထားသောအရာများကိုတည်တည်ချာချာနဲ့စိတ်ဆက်စွာထားပါ။နောက်မိမိအနေနဲ့အိမ်မှာတကူးကတ်တာမျိုးလည်းခံတတ်ပါတယ်။နောက်တစ်ခုကကြတော့သွားရင်လာရင်နဲ့မိမိရဲ့ပစ္စည်းလေးတွေကိုတိုးဝဲစွာထားပါ။တိုးတိုးတိတ်တိတ်ကလေးထားပါ။ဖြစ်တယ်ရင်ကပိုင်းနဲ့ခံအားမှာဖြစ်တဲ့အတွက်ကြောင့်မလို့ဒါလေးကိုလည်းသတိစိုက်ပါနော်။ဒါတော့အကြီးကဲနဲ့မိတ်ဆွေပေါ့နော်မိတ်ဆွေပေါင်းသင်းနဲ့ပတ်သက်ပြီးတော့ကြည့်လိုက်တဲ့အခါမှာမိတ်ဆွေတွေရဲ့အကူအညီထောက်ပံ့ကောင်းကိုတော့ရနိုင်နေအကြီးကဲတွေစီကနေပြီးတော့မှမိမိဟာနှုတ်ဤတော်၎င်း၊ကိုယ်ဤတော်၎င်း၊ကုညီဆောင်မမှုတွေကိုရရှိစေမယ်ငွေကြီးတော့အခက်အခဲလေးတွေ့နေရပါတယ်အိမ်လူကြီးခြေတွေကိုကြည့်တဲ့အခါမှာမိမိအိမ်လူကြီးပါမိမိဖန်တီးခြင်းတလို့ပုံဖော်ခြင်းတလို့အစီအပြင်မဲ့လမ်းလာလေးတွေ့ရပါတယ်အိမ်ထဲမှာအေးပူအေးဆူဖြစ်နေတဲ့ကိစ္စရက်တွေဆိုရင်လေ၃ရက်နေ့မှ၉ရက်နေ့အထိအေးချမ်းသွားမေးအဆင်ပြေသွားမေးရင်ချမ်းသွားမေးဆိုတဲ့ဓမ္မတွေတွေ့ရပါတယ်ဆွေမျိုးညီကိုမောင်နှမနဲ့ပတ်သက်ပြီးတော့ကြည့်လိုက်တဲ့အခါမှာမိမိဆွေမျိုးသားချင်းစီကမထင်မထည့်ကူညီကောင်းလေးတွေကိုရတတ်ပါတယ်နောက်ညီကိုမောင်နှမနဲ့ပတ်သက်ပြီးဆိုရင်လည်းမိမိဘက်ကနေမျှော်လင့်တောင်းတနေတဲ့အရာလေးတွေအကောင်းဆုံးရရှိစေမယ်ပိုင်းဆိုင်စေမယ်လို့တွေ့ရပါတယ်ရှင်အတိုက်ခိုက်အနေယူကြည့်လိုက်တဲ့အခါမှာလုံးဝလုံးဝအတိုက်ခိုက်ကင်းကင်းအနေယေကင်းကင်းဘေးကင်းစွာဖြင့်မိမိလုံဆောင်ခြင်းနဲ့အရာမှန်သမျှအစဉ်ပြေချုံးပြီးစွာလုံဆောင်ရပါလိမ့်မယ်အချီးအီးနဲ့ပတ်သက်ပြီးတော့မျက်နှာတွေပွင့်လန်းပါမယ်လူချစ်လူကင်းအင်တန်ပေါ်ပါလိမ့်မယ်အိမ်တော်ကြီးနဲ့ပတ်သက်ရင်တော့မိမိအိမ်တော်ဘက်ရဲ့အလုပ်ကိုင်ကောင်းမှုတွေမိမိအိမ်တော်ဘက်ရဲ့ဝင်ဝေကောင်းမှုတွေကြောင့်စိတ်ချမ်းသာပျော်ရွှင်ရမယ့်နေ့လေးတစ်နေ့ကိုပိုင်ဆိုင်ရမယ့်တပတ်တာလို့တွေ့ရပါတယ်အခုနမိတ်ကလေးရကြတော့အတွေးခေါ်စိတ်ကူးပေါ့မိမိရဲ့အတွေးခေါ်စိတ်ကူးတွေတပတ်တာမှာဘယ်လိုပုံစံမျိုးတွေဖြစ်လာနိုင်လဲဟိုပျော်ရွှင်စရာလေးတွေဖြစ်လာနိုင်လားဒါမှမဟုတ်ရင်လည်းစိတ်ထဲမှာညှဉ်းညူးနေတာမျိုးလေးတွေဖြစ်လာနိုင်လားဆိုတော့နမိတ်ကလေးကိုဟိုဟောပြောမှာပဲဖြစ်ပါတယ်ရှင်တနည်းဦးလေးသားသမီးရဲ့အတွေးခေါ်စိတ်ကူးကိုကြည့်လိုက်တဲ့အခါမှာဒီတပတ်တာကာလအတွက်စိုးတတိတိရေတဖို့ကိုပေါ့နော်အဲ့တော့စိုးတတိတိရေတဖို့ကိုဆိုတာကလုံနေတန်လန်းနေပရမအုံဆုံးစီးပွားရေးနဲ့ပတ်သက်တဲ့ကတ်ကိုပြောခဲ့တယ်လို့ပဲရှီတူဝါခဲနောင်ဆိုဝါခဲတူလူတန်လင်းဖြစ်နေတဲ့ကိစ္စရက်ကလေးတွေကိုကိုကဒီလိုမျိုးပုံဖွားခက်နေတဲ့အရာလေးတွေရှိနေပါသေးတယ်။အဲ့တော့အဲ့ဒီအခက်ခဲလေးတွေအတွက်ကလည်းပဲမိမိစိတ်ထဲမှာလှုပ်ရှားရှိတာတွေကိုဟိုလှုပ်ပြီးတော့မှမလှုပ်သင့်ဘူးလို့စိတ်ကနေပြီးတော့ပေါ်လာပြီးအုံနောက်ထဲမှာလည်းပေါ်လာပြီးဆိုရင်တော့ရက်တန်ပစ်လိုက်ပါ။ဒါဆိုရင်တော့အတွေးခေါ်စိတ်ကူးတွေလွဲမှားသွားတာမျိုးမဖြစ်တော့ဘူးပေါ့နော်။တော်ရည်ဒီမှာကိုရည်နေဒီတနင်္ဂနွေသားသမီးချင်းမိတ်ဆွေတွေရဲ့ထီကံကိုကြည့်လိုက်တဲ့အခါမှာ၃တလုံးကိုကံကောင်းနေပါတယ်။ဒါကြောင့်၃တလုံးထီကံဆန်းပေးပါ။နောက်တစ်ခုကကြတော့ကံအောင်းကိုကြည့်လိုက်တဲ့အခါမှာအလွန်အကျွံတော့ဘာမှလုပ်လို့မရဘူး။ဒါပေမဲ့လေပုံမှန်ဝင်ငွေလေးတွေတက်လာတာမျိုးပုံမှန်ဝင်ငွေလေးတွေတူးလာတာမျိုးဒါလေးတော့ရှိတယ်နော်။ဝေးကြီးနဲ့ပတ်သက်ပြီးတော့ရစရာရှိတဲ့ပတ်စံလေးတွေကြံ့ကြာနေလိမ့်မယ်။ရဖို့လည်းခက်ခဲလေးတွေဖြစ်နေတယ်။ဝင်ငွေထက်ထွက်ငွေရပို့ပြီးတော့ညားနေမယ်လို့လည်းတွေ့ရပါတယ်ရှင်။တပတ်တာအတွက်မိမိစိုးရိမ်ပူပန်ရမယ့်အကြောင်းတရားလေးတွေကိုကြည့်လိုက်တဲ့အခါမှာထွေထွေထူးထူးရေလို့စိုးရိမ်ပူပန်နေရတဲ့အရာမျိုးလေးတော့မတွေ့ရပါဘူးရှင်။အဲ့တော့ကျန်းမာရေးနဲ့ပတ်သက်ပြီးတော့ပြောချင်တာကတော့
จำไม่เนี่ยปัตย์ยิ่งสู้ว่าต้องอันนี้ยืมอยู่เราไม่ใช่หูทุบไปไหมยุติเอพีซีเรียนอันนี้เรียกว่าคือวิสัยป้าจำไม่เนี่ยปัตย์ยุติเอพีซีเรียนอันนี้เรียกว่าสุราตรีท้าวิวานอ๋อได้จำมูลตัวละลาระนี่นะทายนาลีเรียกว่าคือวิสัยสิจำมาเลยแต่ในกรณีดาวที่มีชีวิตอยู่ด้วยกูจะไปสักการณ์กันสิเรียนเฉลี่ยลีปีจำมาเลย ตัวยันนี่มากูยันนี่ที่แต่เนี่ยหลาตาตาบีชีวิตสุดเอ็ดด้วย ซีวายยานี่ลูกเก่งงานนี้สาดยาหอบยาปีมาเว็บเชื่อไปเลยแต่เนี่ยหลาตาตาไม่ใช่ไม่สวยมั้ยเอี่ยงเว้ยเนี่ยพัฒนาไปแล้วยังบ้างเว้ยวันนี้เป็นอะไรมาเลยไม่มีอะไรเนี่ยลูกเก่งนี่เลยสั่งไปแล้วตู้เชื่อส่วนลูกเก่งยามแบบนี้ทำอยู่ในตู้ยาบาร์เลยที่จะพัฒนาการละรอเอี่ยงเว้ยกันเลยกางตัวลงงานเข้ามาเลยชิดตู้เข็ดตู้รีโป้ลาไปรอลูกสาวเจ้าแม่ตาเมียกูอยากยิ้มเจ้าแม่ตาเมียตู้เตะสีเมียเอาเมียสีเมียสวยนี่ไม่กาง
ပါတယ်ရှင်မိတ်ဆွေပေါင်းသင်းတွေရဲ့ကိုကြီးချောက်ပံကောင်းတွေကိုလည်းရထပ်ပါတယ်မိတ်ဆွေအပေါင်းသင်းတွေရဲ့အာကိုခြင်းယုံကြည်ခြင်းလေးစားခြင်းကိုလည်းရရှိပိုင်ဆိုင်စီမှာပဲဖြစ်ပါတယ် အေးရအကြီးကဲအတွက်ပူပန်ရပါမယ်အေးရအကြီးကဲတွေအတွက်နောက်ဆက်တင်းစရာလေးလည်းရှိနေပါမယ်ဆွေမျိုးညီကိုမောင်နှမစီရန်ဒီအကူညီကောင်းထောက်ပံ့ကောင်းတွေရတတ်ပါတယ်လုပ်ငန်းနဲ့ပတ်သက်ပြီးတော့ငွေအားတော်၎င်းညံအားတော်၎င်းအကူညီကောင်းတွေကိုရရှိစေမှာပဲဖြစ်ပါတယ်အတိုက်ခိုက်နောက်ရှက်လေးတွေရှိပါတယ်အပြိုင်ဆိုင်လေးတွေရှိပါတယ်တို့ပေမဲ့လည်းဘလို့အတိုက်ခိုက်မျိုးဆိုဘလို့နောက်ရှက်မျိုးဆိုမ
ပြီးတော့ဒီပွင့်မဲလူချစ်လူခင်ပေါ်မဲမိမိကိုချစ်သူဟာနေပြီးတော့အလေးထားတာကျင်နာတာယူရတာဒါမျိုးလေးလည်းပိုင်ဆိုင်ရမှာပဲဖြစ်ပါတယ်အိမ်တော်ကြီးနဲ့ပတ်သက်ရင်တော့တာသမီးတွေကြောင့်အိမ်တော်ကြီးမှာကြည်နူးတာယာဆရာလေးတွေ့ရပါမယ်ကျမ်းမာကြီးနဲ့ပတ်သက်ရင်တော့စိုးစိုးဝါမရှိပေမဲ့အေးပတ်တာမျိုးကိုယူဆိုင်ပေးပါ မိမိစိတ်ကူးတွေးတော့ကြံစီနေတဲ့အရာမှန်သမျှမိမိစီကိုစင်ပြေလာမေးအောင်မြင်လာမေးဒီလိုလေးတွေ့ရတာပေါ့နော်အဲ့တော့ကိုတွေးခေါ်နေတဲ့စိတ်ကူးတွေဟာစိတ်ကူးကောင်းနေလို့ဟိုတွေ့ရပါတယ်ရှင်ကံနဲ့ပတ်သက်ပြီးတော့ဒီတို့ကံစမ်းမေးဆိုရင်တနေ့လာသားသမီးချစ်မေးဆွေတွေသည်တစ်တလုံးကိုဒီတို့ကံစမ်းလို့ရပါတယ်ကံအားအလွန်ကောင်းနေမှာပဲဖြစ်ပါတယ် ဝီကြီးနဲ့ပတ်သက်ပြီးတော့ဝင်လာမယ့်စိတ်တဲတဲတဲရရှိပိုင်ဆိုင်စီပါပဲဖြစ်ပါတယ်။သုံးရည်နေမှာကိုရည်နေသည့်တနင်္လာသားသမီးချစ်မိဆွေတွေသည်တပတ်တာကံအလွန်ကောင်းပြီးတော့မျက်နှာပန်းတွေပွင့်လန်းမိလို့တွေ့ရပါတယ်။ပူပန်မှုတွေကိုကြည့်လိုက်တဲ့အခါဘာကိုမှပူပန်စရာမရှိဘဲနဲ့ပျော်ရွှင်မှုကြည်နူးမှုစိတ်ချမ်းသာမှုဒီလိုတပတ်တာလေးတွေ့ရပါတယ်။တနင်္လာသားသမီးချစ်မိဆွေတွေပိုရွေ့ကံက
ဒီတစ်ပတ်တာကလာအတွက်အမွေးနဲ့သားလေးဆွပြီးတော့မှအိတ်ခက်သေးကိုစောင့်ခြင်းဖြင့်တပတ်တာမှာမိမိခက်ခဲနေတဲ့ခက်ခဲလေးတွေပြည်လဲသွားမယ်ဆင်းပြီးသွားမယ်လူချင်းနဲ့အရာမှတ်သမျှလဲချောချောမွေ့မွေ့နဲ့ရှောရှောရှူရှူနဲ့ရရှိမယ်ပိုင်ဆိုင်စေမယ်လူတွေ့ရပါလေရှင် ဒီကံကောင်းအောင်ပူရစ်လက်ရွှင်အောင်ပြုလုပ်ဆောင်ရမယ်ကံထောက်ပံ့လေးကိုပေးချင်ပါသေးတယ်။ရရင်အနီးနီးအကြတော့တထောင်နံငွေဆက်ကူလေးကိုအမွေးနဲ့သားလေးဆွပြီးတော့မှအိတ်ခက်သေးကိုစောင့်ခြင်းဖြင့်တပတ်တာမှာမိမိခက်ခဲနေတဲ့ခက်ခဲလေးတွေပြည်လဲသွားမယ်ဆင်းပြီးသွားမယ်လူချင်းနဲ့အရာမှတ်သမျှလဲချောချောမွေ့မွေ့နဲ့ရှောရှောရှူရှူနဲ့ရရှိမယ်ပိုင်ဆိုင်စေမယ်လူတွေ့ရပါလေရှင် ၃ရက်နေ့ပါ၉ရက်နေ့ထိအင်္ဂါသားသမီးချစ်မိဆွေတွေရဲ့အလုတ်ကင်စီးပွားရေးကနေစတင်ဟောပြောပေးမှာပဲဖြစ်ပါတယ်။စီးပွားရေးအလုတ်ကင်နဲ့ပတ်သက်ပြီးကြည့်လိုက်တဲ့အခါအယောင်းဝယ်သမားများယောင်းမဝယ်မားတွေဖြစ်ကြပါတယ်။ဝန်ထမ်းလက္ခဏာလုတ်ကင်တွေတဲ့ကုမ္ပဏီဝန်ထမ်းလုပ်နေတဲ့
อิงาตาดมิชิมิสุรีด้วยการอ่ะมาอยู่ในมีอะไรไปสิ่งสิ่งนี้เป็นแต่ด่านั่นก็จะรู้จีเกียนี่เป็นอย่างเบบี้อยู่เนี่ยนะกูกูนี่ก็เลยพยายามสุมาลีพิจารณาเรื่องอยู่กับยูไซปานอ๋อ มิสุยปองดีมิสุยปองดีนี่เนี่ยพัตตาปีโร่กูกูกูยี่ปีมันรู้เนี่ยกูดูข่าวยี่ปีตัวเราอยู่เลยจังหวัดเดปารีทารีเลตรีท้าวานอ๋อจีเกอรี่เอกูยี่กังวยาชิบามีตัวเป็นเมลีลงเงินเขียนมาสวยเนาะจีเกอรี่ยูเนียนามยูรีเลขันเดปารีทารีอยู่เลตรีท้าวาไอ้รู้จีเกอรี่เอกูยี่กังวยาเมสุรากะมิมิเอเองะจีเกอรี่เอกูยี่กังนี่กูยาชิบาลีมีน้าอินเนมาเลเวกูสิเทมา ที่อาลีโร่ไปดีเจเนทอาลีโร่รู้เจเนที่ลูมิโอลีดีสิกูทาร์เรียลีดีจีเกอรีกูกูว่าลูบีไหนเนี่ยกูมาไปลูแค่แค่ยูเบจงจงทาร์เมอินเนปัตตาปิสุยกูลูบีเจเนยาลีดีฮะปีสวยปีโรมาอย่าอารมณ์ลูบีไหนเนี่ยลูดูยาวาเรนอเอาเลยเงี้ยตอนเนปัตตาอินเซนิเซียเซชิวเซียกาวเชิวเซียลีเลจวาเดปารีเชียนอะไรใครลงว่าลงว่าไม่ใช่เบาเชย อันนี้เนี่ยพัตตาบีโร่ยังกันเข้ามาเลยชีมาไม่มีชีตัวก็ไม่มีกูตอนนี้นามอยู่ทำมาพูดเลยแล้วถ้าพูดตัวกูเพื่อนเบี้ยวนารามอยู่ทำอยู่ลีเลขยันเด็ดเองไอ้น้อยเนี่ยพัตตาบีสุยตาตมีดีจุ๊ะลูกไก่นี่จุ๊ะจีนูซียาสิเชียงตาเซียดิลลี่เลเวจ้าวาลีมี จำไม่เนี่ยพัตตาเองกูใช่ปะอธิการอดลีเนี่ยพัตตาเดียวกันอยู่ตรีท้าวาเชื่อที่ ลีพียงตัวเราอยู่รู้อยู่ที่เอี๊ยบไปรอตุยดูเรื่องมาดูลีเนี่ยพัตเตอร์เดวันเนี่ยพัตเตอร์เดย์ยกามอยู่ดีกูเกี่ยวกับสิ่งนั้นน้องมิมิสิกูปองพอทาร์เรียลีดีกูซีเซนเตจ้าสิกูปองพอในมาลีเมย์มิมิตุยดูนี่เรื่องสิ่งที่กาเลเบทำยังในมาลีเมย์น้องแกเนี่ยพัตเตอร์บีรอที่ดูแกนสันเมสุยคนนี้จะลงหัวที่ดูแกนสันลุยาวารี ยาเสียชีวิตมุ่ยจุ่ยเปลี่ยนเลยไปดูยาชีพเป็นสิ่งที่ไม่รู้ดูยาวารีถ้าอภิยมีตัวมีดีเอกูนี่ก็ท้าวเป็นกาวนี่กูเลยยาชีมาไว้เพื่อไปอารมณ์เนี่ยพัตตาปีโร่ปูเป็นเสียดูจิเลดีข้ามาเพย์ยากุมาปูเป็นเสียมาดูยาเป็นเนี่ยกูพิจเนียอะไรหาพีบีพีบีเชลีเนี่ยสิบีตัวมีเอาเมียตัวมีดูดีดูยาวารีสิ อิงาตาตมีชีวิตสุดีด้วยกูจะไปดากันทั้งเป็นพิเศษเลยยี่ห้อเกาหลีพิจมารีพิลุสอยเอเมจีเรียลอิงาตาตมีดีบริสัยปีบ้าเอรอบริสัยยามากาจารอกูโนกูว่ากูดีสิปูมาจะไปดีบริสัยบ้ากูโนกูว่าสุเบปีบริตลงชาบ้าทารีอูจะไปเตรียมเฉลิมบริเนจะไปบริสัยบ้าทารีอูจะไปตามมาปูมาลิสิตัวเจพีแค่แค่นี้เดียแค่แค่หูดมยาสิบีเอาเมียตัวเมย์ดูดูยาวาเรชิ ตัวยันดีมากูยันดีที่พอจะหูตาตมีดีด้วยเช่นไม่สุดีด้วยลูกไก่สีวายานิสัตย์ยังหอบเยาว์ไปมาเว็บเช่นไปเลยพอจะหูตาตมีเช่นไม่สุดีอย่างวันนี้พัตตาปีโร่ไม่มีดีเนี่ยกูยังไล่เด็กพิสิริตีกูประกาศในปีโร่จะเล่าเล่าสูบปีโร่ยังไล่เป็นแม่เลยเว้มาอยู่ในตัวเราแต่เลยยังมาเว็บมาทำอยู่เว็บบ่เนาะเราไม่อยู่ในตัวเราคูเปียวไล่ดำมาตัวเราดำมาอยู่ในภาษาญี่ปุ่นอะไรด่าพิสิริมาเทปีไล่ด่าแต่เลยอยู่กิ้วใจปีบ้า เออกรมนิลลงดีเนี่ยเว้นแต่ลักษณะลงดีเนี่ยพอจะหูตาตมีชีวิตสุดีด้วยการจารอจีเกอรี่เนี่ยกูยี่ก้าวท้าวเป็นก้าวนี้ยาชีวิตอ่ะไม่มีเลชินียานี่นับถือเส้นก้าวท้าวนี้ยาดีกูดูตัวรามยูลีดีก้าวท้าวนี้ยาดีกูยาวชีตัวรามยูลีดีวิ่งวิ่งดูตัวรามยูลีดีทารีเลจวาบาลีมี แต่มูท่าตัวยาลีดีทวดเด่นอ๋อเออเราเคยยุ่งใส่ป้าถ้าเป็นแม่ไม่มีอะไรเนี่ยมาพี่เป็นดีทวดกูทวดยามาบุลูทวดตัวเราอยู่ลีเลจังหวัดเดปารีไม่สวยป้าเดนี่ยูเนียนอาพี่เดนเปียวสุราวิบันไตไก่ด่าแข่งเดปารีเออเราคุ้มใส่มาเก่าพี่นี่เดียยามอยู่ลีเดียมาพี่เป็นเนี่ยกูสิเดียมาประตูประตูเป็นลาบิโรกูน้องเชนน้องเชนประตูเป็นไตไก่บ้านซีกูรู้ว่าแม่เลวกะลีเดียกูชี้ใส่ปีโรยูจีสวรรค์ลูกไก่ตัวบ้าแต่สวยน้องเอาเมียมาลีไม่ เสียดมาจีเกอรี่กูยี่ท้าวเป็นเงาในกูยาชีบาลีเม่ถ้าพี่เอ็นยี่มาเลยอีเชนตายานีรามยูลีเลจวาบาลีเม่
ဒီတစ်ပတ်ဒါကာလအတွက်ဆွေမျိုးသားချင်းညီကိုမတော်မဆရာနေမထင်မှတ်တဲ့အကူအညီကောင်းလေးတွေမထင်မှတ်ဖဲနဲ့ရရှိပိုင်ဆိုင်စီတာမျိုးလေးတွေဒါလေးလည်းတွေ့ရပါတယ်ရှင် ရှင်အတိုက်ကဲ့နောက်ချက်လေးရှိတယ်နော်အဲ့တော့အရာကမိမိရဲ့အဝေးမှာမဟုတ်ဘဲနဲ့အနီးနားမှာရှိနေပါတယ်ဒါလေးကိုတော့ပြပြစိုက်ပါနော်အချီအင်းနဲ့ပတ်သက်ပြီးတော့အချီအကန်အရန်ကောင်းပါတယ်အိမ်တော်ကြီးနဲ့ပတ်သက်ရင်လေအေးချမ်းသာယာပျော်ရွှင်ရမယ့်အိမ်တော်ကြီးလို့တွေ့ရပါတယ်ကျမ်းမာကြီးနဲ့ပတ်သက်ရင်ခါအောက်ပိုင်းလေးဂယူးစိုက်ပါခါအောက်ပိုင်းလေးကျမ်းမာကြီးညံ့စီတာမျိုးလေးကျွန်တ
ဒီတစ်ပတ်တာကာလအတွက်ကိုစီကူပုံဖော်ဝမယ့်အရာလေးတွေလည်းပဲကိုဖြစ်ချင်တဲ့အတိုင်းလေးကိုပုံဖော်ဝမယ်လို့တို့ရပါတယ် ကံပတ်သက်ပြီးတော့ဒီတို့ကန်ဆက်မယ်ဆိုရင်ကိုတလုံးကိုဒီတို့ကန်ဆက်လို့ရပါတယ်ဘုံတို့ဟူတာသပီးချင်းပြီဆိုရင်များကံအားအရင်မလုပ်ပါနဲ့ဒီအချိန်မှာကံအားဟာနေနေပါတယ်သို့ပေမဲ့လည်းပဲမဖြစ်မနေကိုလုံးချင်နေဆိုရင်တော့ကိုတလုံးလုပ်လို့ရတယ်နော် ဥပန်စရာစိုးရိမ်ကြောင်းကြနေစရာဘာမှမရှိဘဲနဲ့ကိုဖြစ်ချင်တဲ့အရာလေးတွေကိုငြိမ်ငြိမ်မနေဘဲနဲ့ပြောင်းလဲပြီးတော့ပုံစံလေးတွေပြောင်းလဲပြီးတော့လုပ်ကင်ပေးဆိုရင်တော့တပတ်တာမှာအဆဆရရအခက်အခဲမရှိဘဲနဲ့အဆင်ပြေသွားမယ်လို့တွေ့ရပါတယ်ဘုဒ္ဓဟူတာသမီးချစ်မိတ်ဆွေတွေအတွက်ကိုအကောင်းဆုံးယရေယာထောက်ပံ့ကောင်းလေးပေးချင်ပါတယ်ဘုဒ္ဓဟူတာသမီးချစ်မိတ်ဆွေများပြုလုပ်ဆော
Dama, a simpy omnia to me, do we have any she? ตัวเย็นนี้มากูเย็นนี้ที่จ้าทวีตาทวีชิมิสุรีด้วยลูกไก่สีฟ้าอีอันนี้สาดยังหอบยอบไปมาแบบพี่ปารีชิจ้าทวีตาทวีชิมิสุรีสีฟ้าอีเนี่ยปัตตาบีโอคุบายลุงเงาลูกไก่ตัวมียาที่จะพัฒนาการละตะคุมาลูกไก่ของมารีลูกตัวมียาไก่ตัวมียาสีฟ้าอ้อมยิ่งช่วยไม่ดูดุยาปารีลักษณะวันนั้นลูกไก่ตัวก้าโร มิมิเอ็นนี่เนี่ยลูกพ่อไก่บักกะมิมิโอเช้าโตนาลีแค่ตาปารีทารีอยู่รอตัดดีทาร์สีเจเนโน แต่มูทาโตยามยามีมีแต่มูทาเรียบีซีโอซาชิงวีรีทามิวลีดีฮะเวลาบุชิบารีชิมแม่ทาเรียดายสนิทจานเนสเซบีเวลาเมดูเลดูยาเรโนไม่สวยปองเตเนปัตตาเยโนดูคาบิดาลีจังหวัดปารีเอโนมิมิวนันเมโกเตคานยูนอังลุจปารีทาลีอุเลกิวไซปานโนเอเนปัตตาบิโรเซนเอาเช แต่ส่งที่ยามไปพิเศษเนี่ยกูพิจารณาอย่างนี้เส้นบีตัวไม่น่าจะคู่อาจารย์เอเนี่ยพัตตาบีโร่วันยังลงนี่เดือดดุริส่วนเลยไปที่เบต้ามาอย่างเวกันอาเก้าในบาลีไม่มีพิจารณาเรื่องใดไม่ที่จะบอกกูเส้นบีตัวไม่อย่างเป็นเวบันนี่ปนแล้วเนี่ยปนอ่ะสวิวตาจีนิโกมอนวาเซียนีมาที่เบต้ากูยี่เกาหลีย่าจะไปเรากูนั่งกันเลยกูยี่เกาหลีย่าจะไป ตัวรู้สิยานี่พี่เราเลยเว้ยกูยี่ลีรียาทำอยู่ลีเลจังหวัดปารีอันนั้นเชื่อใจแค่ลีชีเดนโอ้ก็ยุ่งใส่ป้าไอ้เราเซ็งเอาเชื่อพี่สิเมจ้าวที่ยาลีรีวันลาบีส่วนเลยเว้ยกูสิเทมาใจไม่ท้าทายเว้ยเนี่ยเก้าเนี่ยเจ้าที่ยาลีรีตุยโตพี่เรามาเพชรอะไรป้าดาวส่วนเนาะเซ็งเอาเชื่อเล็กเกินวัดตัวแล้วลาบาลีเป็นวัดบาลีไหม อาชีพเนี่ยพัฒนาไปแล้วมีมิจฉาทัวร์มีมิวยูนี่ในรามยูรีจังหวัดปารีมีมิจฉาทัวร์เวสซาไปแล้วมีมิวแลงควีนสีรามยูรีในจังหวัดปารีถ้าเจ้าไปยุ่งใส่ปานอ๋อไอ้หน่อยเนี่ยพัฒนาไปส่วนอ๋อขยี้ทัวร์ตัวรามยูรู้ไอ้หน่อยพักการเนี่ยไปแล้วลูกแก่เจ้ามูลคีทัวร์ตัวรามยูทำมาไม่ค่อยเลยสิ่งสูบไปแล้วคีทัวร์ตัวรามยูเดี๋ยวยกัดทัวร์ตัวรามยูเลยเว้ยเดี๋ยวจะไปเลย จำไม่เนี่ยพัตตาเนาะคิวใส่ป้าอันนี้ก็พี่เจ้าดาราดูรีนาราฉันเอาไปลีรีนาเจน่าใกล้เคียร์อ่ะจงรีเจนีราดาลีเลตรีทาวานอ๋อสิกูตุยโตนี่เลยยาลีรีเซบิบาลีเมย์มิมิสิกูตุยโตนี่เลยเจนซิลีเลยเอาเมียมาลีเมโน แกนะปัตตาบิโรที่การโรจ้าดาวิตาตมิชิมิสุยมยาที่ทุกันเสมสุยโนงาตลงที่ทุกันสันลุยาบาลีที่แกนเลกาวนิมาเวนาวแกนอาเลกาวนิบาลีเมย์ยาเสียชีดองวิจิมยา
เวลาบาลีเมย์ไม่มียีแมนท่าเลยมวยจีส่วนเลยเบย์สิบปีลาบาลีเมย์แต่ช่วงส่วนยังไม่ได้ปฏิบัติเรื่องมวยลีดิสก้าพิจารณาเส้นทางราชีเดย์ทารีหาตัวยี่นี่อันนี้กูยี่นี่ตัวด้วยจ้าทารีตาตัวมีเชื่อมีสีด้วยเวลาเมื่อเสร็จเด็ดเดียร์ลาเมย์ดูดูยาวาเลย เอาเนี่ยพัตตาบีเอาผู้พันเสียวจีเลยเด็กค่ะมาสุยผู้พันเจ้าชายนี่จะมาดูเวเน่ชื่อเนี่ยมารอมมุ่งเจนี่ดีทุกทอเลยไม่มีพิจิเนียรีฮะเวลาสีมาพิจิตรเจ้ามาลูจะไปด่ากันก็มาดีจะทำวิธีทำวิธีมีสุยด้วยแต่ถ้าเป็นพิจิเนียรีฮะก็เลยพิจิมาดียูรู้สั่งยังไม่รีฮะก็สิริเดชูมาตัวบีโร่ฮีกูควัตเตเปว่าฮีกูควัตเตเปเรค่ะกงโนกุบาลียูบีโร่เรื่องฮันนี่ซาบีโร่ปะกวาส่ง ยังสอบเพียงเช่นกูรู้ไม่จริงอยู่ยี่กูก็จะไปเช่นเพียงกูแค่นี้เลยแค่นี้เลยตัวมาลีเบย์ไอ้โน่ปีป้ายเอาดีเลยใช่ไหมสุยจะทำวิธีทำวิธีอะไรจ้ารอไม่มีเอ็มพีอาร์มากูเคยดีเลยพี่อากูยี่ตาเป๋ปีรามอยู่ก่อนเนาะไอ้โน่ยี่ตาเป๋ปีรามยี่กูตัวอยู่ร้านทำมาโมยเลยเบย์ชาวนอเพื่อนนะทำอยู่ดีดีพี่ลูกไปเช่นเพียงไม่มีแค่นี้เลยแค่นี้เลยพี่เลยตัวไม่ดูดูยาวอะไรสิ ตัวยี่นี่วางกูยี่นี่ทีเต้าจ้าตาดมีเชื่อมีสุรีด้วยลูกไก่สิบวายานี่สัตย์เดียวพบพี่มาเป็นพี่ปารีเต้าจ้าตาดมีเชื่อมีสุรีมั้ยสิบวายเนี่ยปัตตาบีโร่เอ็มเดมากาวมาเรย์สิบวายนี่ทุเทลามีย่อมมาเวบานี่เล็บปนลันสิบีน้ากุมนี่วันนั้นลูกไก่เนี่ยตุรีสุรีเลยเบจิเกตุรีไม่สุรีป้องตินี่เย่กุญย์ชอบเป็นเขาหนี้กุมยาสวายาสิสิมาเป็นพี่ปารี ไม่สวยแกเสียธรรมะแกยังก้าวมาเลยไม่สวยเลยกูยี่ก้าวเท้าเป็นเขาหนี้กูมีอาสวายาสิสิมาเป็นพี่ปารีไอ้ยาจีเกลี่ยกูยี่จีไอ้ยาจีเกลี่ยไม่มีอยู่จีอาโกจีทำอยู่เลยเลยยาจะปารีสวยอยู่ตาจีนี่กูมองมองมาเนี่ยปัตตาปิสวยนอลีเจ้ามาอีมาก้าวเนี่ยตระหนี่จ้าจะปารีจีด้วยสิมาก้าวเสียลีพี่จะปารี เช่นอันนี้น้องเชื่อกลีโรตรีทับไปว่าสุวารีย์ยามอยู่เบตุยาวสวยไหมไม่มีดีเนี่ยเสกคู่ตัวรามอยู่ดีโรตุยาวารีเอชีเนี่ยปัตตาบีโรไม่มีชีตุเนี่ยไม่มีเนี่ยขณะขณะสกัดอินยาระเชียนยาระกูเนี่ยตุเนี่ยเหนียวเทมโฮเป็นเนี่ยจ้าลูกจ้ามูลูพี่นี่รามอยู่ดีเลยจังหวัดเจ้าปารีไอ้น้องเชี่ยต้องจ้าตาดมีชีมีสุรีตัวกาจารอไม่มีไอ้น้องยิ้มมาลูดีเย็นเชื่อลงอาจิลูวิจิตรเว็บผู้แฟนยาลงลูไอ้น้องยิ้มมามาตามยามอยู่
Mimi Siku tweet or tare, Jensi Muri, Amila Valley me. Go Siku tare, Bobo tare, dying a pew. Poe, come on, lassi, damn you, delay to Yavari. Can I put the piyoka, no gomari? T2 can send me so in a tonya alone, T2 can send you Yavari. Lalavani put the piyota shall win lavali me. Mimi ah. Man tare a time bay, the amount of time bay, we see the better video when I see them, you relate to Yavari. Alu never the video, Pubansia, Dritos, and Loma between Yavavu. We meet in there, a Pubin, Chancha, baby door, go pitching it, Yalidi, Hapuka Yabe, go looting it, Yalidi, Haluka Yabe, you relate to Yavari. Now, Jada, the Vichy Bees, we need to it. Can't help and PC it, but Dajer Yali, Pizza Marino. You do so Yame Yeria, Taro. Maybe in it, go chicken yard at Turi. Me too go be soup or no. Kalibe pipi, Luji be pipi, go yet an agent about the mepi, go chiad at Turi go. Hara tana, Palibe wee, bono, Palibe jui jui, go sit here and be on Nilu way, the cuckoo as our dog Kaligo. Jui wee to the libe surane, go kaka need it, yardi ha, a simpy chong we omisima mepi parish. ตวยนี่มากูยนี่ที่ตะบัดตาสนิทาทมิชิมิสุรีด้วยอลุไกสีบวายยานี่สติหอเปียวปิมาเวဖြစ်ပါတယ်ရှင်สนิทาทมิชิมิสุรีเนี่ยอลุเนี่ยปะทะပြီးတော့เตชาสွာလုတ်ပါစိတ်ဆက်စွာလုတ်ပါအမားယွင်းနေဖြစ်တတ်ပါတယ်ဒါတော့ကုမ္ပဏီဝန်ထမ်းလာကစားဒါလေးတွေပြောတာပါအယောင်းဝင်တဲ့ပတ်သက်ပြီးဆိုရင်တော့မိမိအယောင်းဝယ်ရေးစိုင်းနေအေးနေတာ
yang wene patah biru nyeri ni dah, tamu ni letu ya bari. Tamu thaya to ayam ya cuaca bari, gusai pano, mimi tamu thare yari, piak tuara, sya tuara, tamu ni lep cete no. Mesti bau dene patah biru, mimi usai tu kari miu miu pira, seno sete miu miu pira, tamu le jawa de bari, erong wiji jang to lagau, alukai jang to lagau, seno sete pira tamu ni lep hande bari. Inai pada video kan, lo kau mari, baru beri sikit cerita ni bahasa. Mimi ingat, mimi usik kau hari pira. Mimi ingat ni video ma, inu ini ma ijen tanya muka malu. Mimi usik kau hari ni pira lah. Tapi uli le jawab depari. Suami ni ko mohon mari inai pada ino, seino sheli dekubit ku jawab balik be, tali le teri dahwano. Jangan ada kan si bari, atau jangan ada kan kali ini semua si ni bari. Wei mama hubungi ni, mimi ya ni na pangui cuma jangan ada kan si ni ni. Dari ulo kiu siapa, mimi usang miao piao surali lekang ada bari. Atau betul ni pape piao piao, mimi kan ni tertua. Cepat sama pada ini we, payah ya tiar orang itu perdua piro ma, ku. กูเกี่ยมยาลีดีมีมียูจีเอยาลีดีทารีดีกูมีเรื่องยุบแผลเดินเส้นนี้เพียงกูอยากแค่แค่ลีดีไปเลยตัวเมย์ตุ้มยังเป็นรูปแบบใดใครดีบ้างสิกูเอาเมย์ตัวเมย์ดูดูยาวารีอ่ะชีเนี่ยเป็นตัวบิดอ๋อสิ่งนั้นเสียดีมีมีจังหวะเดียบไปเอ็งเอาเสียงสิ่งนี้ตามมีดีด้วยกันรอจะหาลูดีจะมูลูเอ็งเอาอีมาตุ้ยกูเอร่า จะเอาเงินเท่าเช่นมูลีจะเอาสิ่งวันนี้กูเอร่าทำอยู่ดีเลยพี่จะไปแต่จะเอาไม่มีอีโนยมาสิลงสวรรค์ในไทยมาจะไม่เนี่ยเป็นตัวบิดอสุสุวาวาไม่ตัวยาวเอาเช่นอธิการโอ้กูพี่ลีพี่จะสิรากะสาต้องมาทำอยู่ดีพี่จะไปสาต้องลีรีมาอยู่มือจะเอาไปมาเก้าหน้าเราพิจารณาดูพี่จะเอ็นยันดูพี่จะทารีเลยกันอยู่ใส่ปานอ มีมีสิ่งกูปองวัดอะไรด้วยขอเลยพี่ตัวพี่เบย์ตัวน้องเจ้ามาพี่ลาเมย์ชั้นชี้พี่มาลาเมย์เนี่ยปูแบนี่อารามอยู่จังจานี่อารามอยู่ทำอยู่เรื่อยๆเนาะแกเนี่ยพัตตาบิดอแกน้องเก่ามาเลยสันนิษฐานที่มีชีวิตสิบเนี่ยตัวยันดีมากูยันดีที่ที่ทุกการสังเกตมีส่วนเนาะเนี่ยจะลงหูที่ทุกการสั่งลุยาวาเรเนาะ มุ้ยจีลาลาวาเนี่ยพัตตาบิดอปุ่นลาลาวาเมย์ลูกไก่เนี่ยพัตตาบิดอมีวิญญาณลูกไก่เนี่ยบิดอพี่อะไรใจงูพี่นี่ทำอยู่ลีทารีเลี้ยงดูยาวาเลยเมย์อาลูเนี่ยพัตตาบิดอปุ่นเสียเจ้าเจ้าเสียลูกว่าไม่ดูยาวาเอาเชี่ยเอชี่เอชี่ยดีมาอุปมาตรงลีงาที่ลูกมีลีดีมาบอดีเอดีมากัวแค่แค่ลาเป็นแม่เลยเมย์ที่เช้าเอเดียนิสาบิกูเอเดียที่สิเดมาจีนูลาราสิเดมาพี่ชวนลาราจีเนี่ยอายาลาราทำอยู่ลีเลี้ยงดูยาวาเลยเมย์ สันนิษฐานที่มีชีวิตอยู่ด้วยจะเป็นตาแกเท่าไปพิสิเดียเรียลีพิชมาเรียสันนิษฐานที่มีชีวิตอยู่เนี่ยอยู่ลูกสองวิ่งไปเรียกาจารอไม่มีดีเนตจีเวอูรีกูลูกไปพิสิอันนี้เนี่ยยันนั่นตัวปวารีดีถ้าพ่อไม่ละกันปวารีดีแต่ลูกปวารีดีดูแลเชฟพี่ไม่มีแค่แค่นี้แค่แค่นี้มาเสียบีตัวไม่เอาเมียตัวไม่ดูดูยาวาเลยสิ ซีซูมีไอเดียมาเลยเสมาสัสรวันไลค์ลิฟต์จะจัดวาลูพยายามพิจารณาเรื่องคำว่าอากูรู้ว่าอย่างที่ชูปีกเขาจะเรียนเชื่อมีสุริเดียวเชื่อสีอารมณ์ชื่อสูตรทุเวทีชีวาเรื่องอันนี้เนี่ยการในปีนี้เสมาเนี่ยเป็นมีมีเช่นนี้ส่วนตัวอย่างกูคงตัวลีลีลีจิตใจใบบ้าฟงแบบกูเสมาจะอยู่ในปีนี้ใบบ้าในสัตว์ปีบ้า เนี่ยมีวิธีการมีจริงๆเจ้าหน้าที่ปูทับไปบ้างยังผู้สกัดรออะไรอันนี้มีไม่สวยแต่กูจะต้องไปว่าสิไอ้เราจุดเด่นพี่เราเงินไว้ปีอาวารีไอ้เรากี่ปีวิมานีเชื่อมากับเฟดาวารีสิไอ้เรื่องเก่าเดียวเลยเว้เที่ยวไปอาวารีกี่ปีเนี่ยไปกันเลยวิมานีเนี่ยไปกันเลยตัวเนี้ยกูคงตัวลีลีลีจิตใจสุดยอดเนี่ยไปตลอดเนี่ยต่างไปทำเช่นแบบเชื่อไปเลยสิ จีจูทุเวทีชิบารีอากูรู้จะมีสุริอารมณ์งาเสียมากูวิ่งไปรอจีจูอาบีเกจารีเดียวเช่นสิได้สิเช่นตากูเจ้ามาสวาพีลูกสาวตัวใหญ่ยาอารมณ์เอามีจีกว่าเช่นตาบุรียาชีบีรอไปอุบะอันยมยาเกวิจาวันสีลูกสาวตัวใหญ่ไล่ไล่เลนีปูตาปีไล่ไปเลยสิ